안녕하세요, 똘룡입니다. 오늘은 파워 디렉터로 삐소리 넣는 법, 채든이가 전 영상에서 키네마스터로 삐소리 넣는 법을 강좌로 올렸었는데 저는 거기에 맞물려서 파워 디렉터로 삐소리 넣기를 진행해보려고 합니다. 먼저 무슨 그냥 영상 같은 거 하나 가지고 오시면 이렇게 영상이 있죠? 여기다가 삐소리를 넣어볼게요. 튜브다운이라는 앱으로 들어가셔서 삐라고 쳐줍니다. 이거를 다운로드를 받아주시면 mp3로 다운로드를 받아주시면 되시고 다시 들어가서 캡처도 해주세요. 헐. 저장을 했으면 파워 디렉터로 들어가셔서 대충 컬러보드 하나 깔아주시고 여기서 이미지에서 아까 받은 거를 영상을 보시면 네, 이런 식으로 삐소리가 나옵니다. 이대로 가서 비디오 제작을 이렇게 눌러주시면 끝. 도움 되셨으면 구독이랑 좋아요 한 번씩 눌러주시고 그럼 다음에 봬요. 안녕.